아들은 반드시 태어나야 한다. 그게 우리 집안의 고집이었다. 1987년 경상북도의 시골 마을. 대를 잇겠다는 집안의 외침은 한 아이의 운명을 짓눌렀다. 이 이야기는 할아버지의 고집과 그 고집을 짊어진 가족의 이야기다. 오늘의 선택이 내일의 노후를 만듭니다. 구독으로 다음 이야기도 함께 하세요. 경북의 들판은 아직 황금빛이 남아 늦가을 볕을 머금고 있었다. 비포장 흙길 위로 먼지가 일고 마을 어귀 우물가엔 여인들이 모였다. 그 시절 시골의 하루는 단순했다. 그러나 집안의 공기는 무거웠다. 초가집 마루에 모여 앉은 형제들. 그 앞엔 지팡이를 든 할아버지가 있었다. 할아버지는 굳은 목소리로 말했다. 우리 집안은 아들로 대를 잇는다. 말끝마다 담배 연기가 피어올랐다. 어른들은 고개를 끄덕였다. 할머니는 한숨을 삼키며 중얼거렸다. 딸도 자식인데. 그러나 그 소리는 금세 묻혔다. 집안의 법은 곧 할아버지의 말이었다. 큰아버지, 둘째 아버지, 셋째 아버지 모두 딸아이만 얻고 있었다. 방 안은 술렁였다. 대가 끊기면 어쩌나. 할아버지의 눈빛은 매서웠다. 선조들 앞에서 고개를 못 들겠다. 그 시선은 끝내 막내에게 닿았다. 막내, 내 아버지였다. 아버지는 등줄기를 타는 시선을 받으며 작게 고개를 숙였다. 저도 곧 아이를 봅니다. 아버지, 꼭 기대를 지켜드리겠습니다. 그 순간 집안은 웅성였다. 큰어머니들의 눈빛도 번뜩였다. 막내라도 아들을 낳아야지. 이 집안 대가 여기서 멈추면 안 돼. 옆에 앉은 어머니의 얼굴은 창백했다. 뱃속에 아이를 품고 있었지만 그 아이가 아들인지 딸인지 모른 채 가슴은 점점 더 무거워졌다. 어머니는 배를 어루만졌다. 아들이든 딸이든 같은 생명인데 그러나 그 말은 끝내 나오지 못했다. 침묵은 더 깊어졌다. 할아버지는 지팡이를 세차게 내리쳤다. 이번만은 하늘이 알 것이다. 아들 하나는 주셔야 하지 않겠나. 대를 잇는 건 의무다. 형제들은 고개를 숙였다. 누구도 그 고집을 꺾을 수 없었다. 나는 그 아이였다. 아직 세상 빛도 보지 못한 채 이미 기대와 고집의 짐을 고스란히 안고 있었다. 밤이 내려앉고 모임이 끝나자 별빛만이 초가집 지붕에 내려앉았다. 할머니는 몰래 어머니 손을 잡았다. 애야, 겁내지 말아라. 딸이라도 귀한 생명이다. 내가 낳을 아이는 복덩이다. 어머니는 그 말에 눈물이 고였다. 그러나 아이를 위해 웃음을 지었다. 눈물은 가슴 속에 묻고 손끝으로만 희망을 전했다. 겨울이 다가오자 마을엔 찬 바람이 몰아쳤다. 초가집에 굴뚝 연기는 하늘로 오르고 장작 냄새가 골목을 메웠다. 어머니는 부엌에서 된장을 휘저으며 숨소리조차 가볍지 않았다. 배는 점점 불러왔고 온 집안의 눈길이 쏠렸다. 큰어머니들은 마루에 모여 수군거리며 이야기를 나눴다. 막내가 아들을 낳으면 좋겠다. 할아버지 얼굴에 웃음꽃이 피겠지. 딸이면 어쩌나. 그땐 어쩌나. 웃음 속에도 긴장이 섞여 있었다. 아버지는 담배를 물고 앉아 밤마다 깊은 한숨을 내쉬었다. 벽에 걸린 선조들의 위패를 보며 스스로에게 말을 걸었다. 이번만은 하늘이 도와야 한다. 나라도 아들을 봐야 한다. 그 고백은 누구에게도 들리지 않았다. 그러나 방 안 공기는 무거워졌다. 어머니는 몰래 아버지 손을 잡았다. 여보, 아이는 복으로 오는 거예요. 아버지는 눈을 감고 고개를 저었다. 당신 말이 옳지만 아버지의 눈빛이 날 괴롭혀. 막내라는 이름이 무겁다네. 할머니는 그 대화를 멀리서 들으며 속으로 흐느꼈다. 딸이라도 귀하다. 다 복인데 왜 저 고집을 꺾지 못하나. 날은 점점 다가왔다. 산파 아줌마가 집에 들렀다. 곧 딸이 찼습니다. 이제 준비를 단단히 하셔야죠. 그 말에 어머니는 긴장했고 아버지는 더 무거워졌다. 마을 사람들도 수군거렸다. 이번에야말로 아들이려나. 장터에서도 아버지 얘기가 돌았다. 막내가 대를 잇느냐 마느냐.
그게 이번 집안의 운명이지. 이야기는 점점 커졌다. 밤마다 기도 소리가 들려왔다. 아버지는 방 안에서 무릎을 꿇었다. 조상님, 부디 제게 힘을 주소서. 아들을 주신다면 목숨 바치리다. 그 간절한 속삭임이 벽을 울렸다. 어머니는 배를 어루만지며 눈을 감았다. 아이야, 내가 아들이든 딸이든 엄마는 너를 사랑한다. 눈물 섞인 목소리가 밤을 적셨다. 그러나 그 마음은 들리지 않았다. 아버지의 고집, 할아버지의 집착, 그 무게가 집안을 짓눌렀다. 찬바람이 몰아치던 1987년 겨울, 드디어 산통이 시작되었다. 어머니는 이마에 땀을 흘리며 신음소리를 삼켜냈다. 방 안은 산파의 지시로 분주했다. 할머니는 눈물로 기도를 올렸다. 부디 무사히 태어나게 해주소서. 아버지는 마루를 오가며 떨었다. 마당에선 큰어머니들과 친척들이 속삭이며 귀를 기울였다. 이번엔 아들일까? 막내가 대를 이어야지. 어머니는 숨을 몰아쉬며 울부짖었다. 아, 아이야. 어서 나와다오. 산파는 땀을 닦으며 외쳤다. 조금만 더 힘주세요. 거의 다 왔습니다. 순간 방 안에 울음소리가 퍼졌다. 갓난아기의 울음이었다. 모두가 숨을 죽이고 기다렸다. 산파의 목소리가 울려 퍼졌다. 건강한 딸아이입니다. 순간 공기는 얼어붙었다. 할머니는 눈물이 솟구쳤다. 아이고, 고맙다. 무사히 나왔다. 그러나 할아버지의 얼굴은 굳어졌다. 딸 또 딸이란 말이냐. 아버지는 떨며 방 안으로 들어갔다. 아기를 안은 순간 그의 얼굴에 떨떠름한 미소가 피었다. 그래도 내 자식이구나. 어머니는 눈물을 흘리며 속삭였다. 여보, 미안해요. 아들이 아니에요. 아버지는 잠시 멈칫하더니 대답했다. 아니다. 내가 살아있어 고맙다. 아이도, 너도 내 전부다. 방 밖에서는 웅성거림이 퍼졌다. 또 딸이라니, 이러다 대가 끊기겠네. 할아버지는 지팡이를 탁 치며 말했다. 막내마저도 이 모양이냐. 큰아버지들과 큰어머니들은 서로의 눈치를 살피며 침묵했다. 아버지는 아기를 꼭 안으며 속삭였다. 너는 내 전부다. 딸이든 아니든. 어머니의 눈가에도 미소가 번졌다. 그러나 할아버지의 고집은 꺾이지 않았다. 이 집안의 아들은 누가 낳을 거냐. 그 말은 겨울 공기처럼 차가웠다. 눈발이 흩날리던 겨울이 지나고 봄이 마을로 찾아왔다. 그러나 우리 집안의 공기는 봄빛과는 거리가 멀었다. 나는 갓난아기였지만 집안 어른들의 눈길은 무거웠다. 큰어머니들은 마루에 모여 수군거리며 혀를 찼다. 또 딸이라니, 이게 무슨 팔자냐. 막내마저 이러면 어쩌나. 할머니는 그 옆에서 대꾸했다. 딸도 귀하다. 다 같은 자식이다. 그러나 목소리는 작게 사라졌다. 할아버지의 기침 소리가 이어졌다. 대를 잇지 못하면 집안은 무너진다. 언제까지 딸만 낳을 셈이냐. 아버지는 그 말에 고개를 떨구었다. 말없이 담배만 피워댔다. 어머니는 아기를 안고 속삭였다. 이 아이가 무슨 죄가 있나요? 이토록 예쁜 아이인데 왜 모두 고개를 젓는 거죠? 나는 젖을 빨며 작은 울음을 냈다. 그러나 방 안은 여전히 무거웠다. 큰아버지들도 하나둘 아이를 낳았지만 모두 딸이었다. 집안엔 아들 울음소리가 없었다. 그 사실이 할아버지를 더 격하게 했다. 이 많은 자식 중 하나라도 아들을 낳아야 할 것 아니냐. 지팡이가 마루를 탕탕 울렸다. 형제들은 눈치를 보며 침묵했다. 막내인 아버지는 끝내 입을 열었다. 제가 다시 해보겠습니다. 이번엔 꼭 아들을 보겠습니다. 그 말에 집안은 술렁였다. 어머니는 얼굴이 하얗게 질렸다. 눈물이 고였지만 입술을 깨물었다. 여보, 아이는 복으로 오는 거예요. 아들, 딸 가릴 수 없는 거예요. 아버지는 눈을 감고 고개를 저었다. 알지만 나는 막내다. 아버지의 고집을 꺾을 수 없다. 내가 책임져야 한다. 할머니는 울먹이며 손을 내밀었다. 고집쟁이야. 아이만 귀하면 되지. 아들이면 어떻고 딸이면 어떠냐.
그러나 할아버지는 등을 돌렸다. 그날 이후 아버지는 말이 적어졌다. 마을 사람들의 눈빛도 부담스러웠다. 막내가 이번엔 아들을 낳아야지. 장터에서도 그 소리가 들렸다. 어머니는 아이를 안고 눈을 감았다. 딸이어서 미안하다. 딸이어서. 그러나 나의 울음은 더욱 커졌다. 내 울음은 저항처럼 방을 울렸다. 아버지는 그 울음을 들으며 한숨을 몰아쉬었다. 그래, 너도 내 아이구나. 딸이라도 내 피가 흐른다. 그러나 그 따뜻한 속삭임 뒤에는 여전히 무거운 그림자가 있었다. 할아버지의 고집, 그리고 집안의 기대. 그것은 막내와 어머니를 끊임없이 옥죄고 있었다. 계절은 바뀌어 여름이 왔다. 논두렁에는 푸른 벼가 자랐다. 마을 아이들은 냇가에서 놀았고 어른들은 장터로 모였다. 그때 소식이 집안에 퍼졌다. 어머니가 다시 아이를 가졌다. 순간 공기는 술렁였다. 큰어머니들이 문빛을 나눴다. 이번엔 제발 아들이어야지. 막내가 해내야지. 그래야 산다. 할아버지는 술잔을 내려놓으며 말했다. 하늘이 기어코 아들을 줄 것이다. 이제라도 대를 잇게 해야지. 막내가 그 짐을 지고 있다. 아버지는 말없이 고개를 끄덕였다. 그의 어깨가 더 무거워졌다. 밤마다 아버지는 담배를 태웠다. 연기는 천장에 가득 맴돌았다. 이번엔 반드시 아들이어야 한다. 그렇지 않으면 나는 죄인이다. 어머니는 눈물을 닦으며 속삭였다. 여보, 아이는 선물이에요. 아들, 딸 가르지 말아요. 하늘이 주신 복덩이에요. 그러나 아버지는 웃지 못했다. 그의 눈빛은 흔들리고 있었다. 마을 사람들도 입을 모았다. 이번은 정말 중요하다. 장터의 장사꾼들까지 막내의 소식을 궁금해했다. 대를 잇느냐 마느냐. 이번 아이가 관건이지. 어머니는 배를 어루만지며 중얼거렸다. 아이야, 너는 그저 사랑이다. 아들이든 딸이든 상관없다. 엄마는 널 기다린다. 그러나 그 목소리는 작았다. 집안의 기대로 묻혀버렸다. 할머니만이 곁에서 위로했다. 애야, 내가 낳는 건 다 복이다. 누구든 태어나면 귀하다. 그러니 겁내지 말아라. 어머니는 그 말에 눈물을 흘렸다. 그러나 웃음은 억지로 지었다. 아버지는 산소에 올라가 절을 했다. 위패 앞에서 무릎을 꿇었다. 조상님, 이번만은 저를 도와주소서. 아들을 낳아 가문의 빛을 지키게 해주소서. 그 기도는 간절했고 산새마저 울음을 멈춘 듯했다. 밤이 깊을수록 아버지의 한숨은 길었다. 어머니의 가슴은 더 무거워졌다. 그리고 나는 배 속에서 자라고 있었다. 누구보다 큰 기대 속에서 아들이어야 한다는 바람, 딸이어도 괜찮다는 기도, 그 두 목소리가 엇갈리며 나를 감싸고 있었다. 겨울이 지나고 다시 여름이 왔다. 날씨만큼이나 집안의 긴장도 달아올랐다. 어머니의 배는 크게 불러 있었고 집안 어른들은 하루하루를 세었다. 할아버지는 기침을 하며 말했다. 이번엔 반드시 아들일 것이다. 하늘이 우리 집안을 버리지 않았다면 막내에게 그 복을 주셨을 거다. 큰아버지들과 큰어머니들은 침묵 속에서 서로 눈치를 봤다. 아버지는 저녁마다 술잔을 기울이며 말없이 창밖을 응시했다. 어머니는 한숨을 내쉬며 중얼거렸다. 아들이든 딸이든 그게 무슨 상관이람. 그러나 말끝은 떨리고 있었다. 기대와 압박이 그녀를 짓눌렀다. 드디어 산통이 찾아왔다. 집안은 발칵 뒤집혔다. 산파를 불러라. 마당이 소란스러워졌다. 어머니의 비명과 신음이 이어졌다. 아버지는 마루를 오가며 발을 동동 굴렀다. 할머니는 두 손을 모아 기도했다. 부디 무사히, 무사히. 방 안에서는 산파의 목소리가 울렸다. 조금만 더 힘주세요. 거의 다 왔습니다. 순간 울음소리가 퍼졌다. 갓 태어난 아이의 울음이었다. 모두가 숨을 죽였다. 산파의 입에서 말이 흘러나왔다. 딸입니다. 그 말에 공기가 얼어붙었다. 할아버지는 얼굴이 붉어졌다. 또 딸이란 말이냐. 아버지는 떨리는 손으로 아이를 안았다. 눈빛 속엔 복잡한 감정이 얽혔다.
그래도 내 자식이다, 내 아이. 떨떠름한 미소가 입가에 번졌다. 어머니는 눈물을 글썽이며 말했다. 여보, 미안해요, 이번에도. 아버지는 고개를 저으며 속삭였다. 아니다. 내가 살아있어 다행이다. 아이도, 너도 내 전부다. 마당에선 웅성거림이 이어졌다. 막내마저도 아들을 못 낳다니. 큰어머니들은 혀를 차며 돌아섰다. 할아버지는 지팡이를 탁 내리쳤다. 대를 잇지 못하면 집안은 끊긴다. 목소리가 벽을 울렸다. 그 순간 할머니가 눈물을 흘리며 말했다. 이 집안은 벌써 이어지고 있다. 딸이라도 생명이다. 이 아이가 대다. 이 아이가 복이다. 그러나 그 말은 공허하게 흩어졌다. 집안 공기는 여전히 무거웠다. 나는 그 딸이었다. 세상에 태어나자마자 이미 기대와 실망의 무게 속에 숨 쉬어야 했다. 산모방의 불빛이 꺼지고 밤은 깊어갔다. 울음소리가 잦아든 뒤에도 집안의 긴장은 풀리지 않았다. 할아버지는 마루에 앉아 담배를 거칠게 빨아들였다. 또 딸이라니. 이게 무슨 팔자냐. 지팡이가 바닥을 탕 치며 울렸다. 큰어머니들은 고개를 떨궜다. 막내도 결국 기대를 못 지켰네. 이 집안은 어쩌려고 그러누. 큰아버지들은 눈빛을 피했다. 누구도 할아버지의 분노에 입을 열 수 없었다. 어머니는 방 안에서 갓난 나를 품고 있었다. 그녀의 얼굴엔 눈물이 말랐고 입술은 푸석하게 갈라졌다. 아이야, 내가 무슨 죄가 있니? 태어났다는 이유로 외면을 받다니. 아버지는 방으로 들어와 조심스럽게 나를 안았다. 그의 눈빛은 흔들렸지만 손길만은 따뜻했다. 너는 내 딸이다. 누가 뭐라 해도 내 자식이다. 그러나 문틈 너머로 들려온 할아버지의 목소리는 차가웠다. 막내야, 넌 다시 해야 한다. 아들을 낳아 대를 이어야 한다. 아버지는 숨을 삼키며 대답했다. 아버지, 아이는 이미 제 자식입니다. 이 아이가 아들이든 딸이든 저는 책임집니다. 하지만 그 목소리는 작았다. 방 밖으로는 닿지 않았다. 할머니가 조용히 다가와 말했다. 아들아, 그만해도 된다. 아이만 있어도 된다. 딸이라도 복을 잇는다. 할아버지는 들은 채도 하지 않았다. 그의 눈빛은 여전히 매서웠다. 대를 끊는 건 불효다. 내가 살아있는 한 아들은 반드시 나와야 한다. 집안은 다시 침묵에 잠겼다. 마당엔 바람만이 스쳐갔다. 어머니는 나를 품에 꼭 안고 하염없이 울음을 삼켰다. 너 때문에 미안하단 말 다시는 하지 않을게. 너는 복덩이다. 내가 우리 희망이다. 아버지는 그 모습을 보며 가슴 깊이 흔들렸다. 내가 아버지 뜻에 매달려도 결국 이 아이가 내 삶이다. 그러나 할아버지의 고집은 끝내 꺾이지 않았다. 그의 시선은 여전히 아들이라는 단어에 갇혀 있었다. 세월은 흘러 나는 걷기 시작했다. 작은 발자국이 마루를 울렸다. 어머니는 나를 안으며 웃었다. 우리 딸, 참 잘 크는구나. 그러나 할아버지의 눈빛은 늘 차갑게 나를 스쳤다. 딸이 뭐 대단하다고. 그의 목소리는 낮고 무거웠다. 큰어머니들은 수군거렸다. 그래도 막내딸은 귀엽네. 그러나 웃음 속에도 아쉬움이 있었다. 아들이었으면 더 좋았을 텐데. 나는 그 말의 뜻을 알 수 없었지만 차가운 기운은 느낄 수 있었다. 아버지는 장터에서 돌아와 나를 번쩍 안아 올렸다. 우리 딸, 아버지 딸. 그의 웃음은 진심이었다. 그러나 밤마다 아버지는 한숨을 쉬었다. 방 안가득 담배 연기가 맴돌았다. 어머니는 창가에 앉아 중얼거렸다. 이 아이는 소중하다. 아들, 딸이 무슨 상관이람. 이 아이가 내 삶의 희망이다. 할머니는 나를 품에 안고 속삭였다. 아가야, 넌 복이다. 내가 자라서 이 집안을 밝게 해줄 거다. 나는 그 품 안에서 잠들었지만 마당 너머에서 들려오는 할아버지의 목소리는 늘 무거웠다. 대를 잇지 못하면 부끄럽다.
아들 하나쯤은 반드시 나와야 한다. 그 말은 마치 벽처럼 집안을 가로막고 있었다. 나는 장독대 곁에서 놀며 어른들의 시선을 느꼈다. 웃어주는 눈빛과 어딘가 아쉬운 한숨이 함께였다. 예쁘긴 하지, 귀엽긴 하지. 하지만 대는 이어야지. 어린 나는 몰랐다. 왜 나를 보며 그런 말을 하는지. 다만 어머니 품에 안겨 따뜻한 심장 소리를 들을 때만 세상은 편안해졌다. 아버지는 내 머리를 쓰다듬으며 말했다. 너는 내 자랑이다. 누가 뭐래도 내 피가 흐른다. 내가 널 끝까지 지키겠다. 그러나 그의 눈가엔 늘 미묘한 그림자가 드리웠다. 나는 학교에 다니기 시작했다. 책가방보다 큰 몸으로 먼지 날리는 흙길을 걸어 교실로 들어섰다. 칠판 위엔 분필 가루가 흩날렸고 아이들의 웃음이 가득했다. 그러나 내 귀엔 늘 들려왔다. 걔는 막내 집 딸이래. 수군거림 속엔 묘한 빛이 섞여 있었다. 아들이었으면 좋았을 텐데 나는 그 말이 무슨 뜻인지 몰랐다. 다만 가슴이 무겁게 내려앉았다. 집으로 돌아오면 더 선명했다. 할아버지의 시선은 날 스쳤다. 딸이 대를 잇는다고? 그런 법은 없다. 그의 말은 마치 철문 같았다. 닫힌 문을 나는 두드릴 수 없었다. 어머니는 내 손을 잡고 말했다. 아가야, 넌 복이다. 내가 우리 집 희망이다. 누가 뭐래도 넌 내 딸이다. 나는 그 말에 웃었지만 어린 마음은 흔들렸다. 아버지는 저녁마다 술에 기대며 침묵 속에서 담배를 태웠다. 연기 사이로 흘린 눈빛은 복잡하고도 무거웠다. 아버지, 나는 괜찮아? 어느 날 용기 내어 물었다. 아버지는 몰란 듯 날 바라보다 곧 내 머리를 쓰다듬었다. 괜찮다. 당연히 괜찮다. 너는 내 전부다. 그러나 그의 목소리 끝엔 미묘한 떨림이 있었다. 마당에서 놀던 사촌들이 내게 말했다. 넌 딸이라서 안 돼. 우린 대를 잊지 못해. 나는 울음을 꾹 삼켰다. 그러나 눈물은 밤마다 흘렀다. 할머니는 나를 품에 안았다. 얘야, 눈물 흘리지 마라. 내가 이 집안을 바꿀 거다. 그게 할아버지도 모르는 진실이다. 나는 고개를 끄덕였지만 어린 마음은 여전히 무거웠다. 집안의 시선은 벽처럼 날 막았다. 그러나 어머니의 품은 언제나 따뜻했다. 나는 속으로 다짐했다. 딸이지만 나는 이 집을 잇겠다. 나는 초등학교 교복을 입고 마루 위를 조심스레 걸었다. 책가방 안엔 교과서와 공책, 손엔 분홍빛 연필이 들려 있었다. 할아버지는 마루 끝에 앉아 연신 담배를 빨고 있었다. 나는 그 앞을 지나가다 멈췄다. 할아버지, 다녀오겠습니다. 그는 고개를 끄덕이지 않았다. 눈길만 날 스쳐 지나갔다. 딸이 무슨 대단한 인사를. 작은 중얼거림이 내 귓가에 꽂혔다. 나는 가슴이 철렁 내려앉았다. 그러나 용기를 내어 물었다. 할아버지, 왜 딸은 안 되나요? 저도 공부 열심히 하는데요. 마루에 앉은 어른들의 시선이 한순간 내게 쏠렸다. 큰어머니는 손사래를 치며 말했다. 얘야, 괜한 소리 말아라. 그러나 나는 물러서지 않았다. 어린 마음이었지만 억울했다. 할아버지는 눈을 부릅떴다. 대는 아들로 이어지는 것이다. 딸은 시집가면 남의 집 사람. 집안을 지탱할 수 없다. 나는 눈물이 맺혔지만 말했다. 저도 우리 집 사람인데요. 저도 아버지 딸이고 할머니 손녀인데요. 마루가 순간 고요해졌다. 아버지가 당황해 나를 불렀다. 얘야, 그만하거라. 어른들 앞에서 무슨 말이냐. 그러나 할머니가 내 손을 잡았다. 잘했다. 내 말이 옳다. 할아버지의 얼굴은 붉어졌다. 지팡이가 바닥을 울렸다. 감히 내 앞에서 말대꾸를. 이래서 딸은 안 된다 했다. 나는 울음을 삼키며 말했다. 저도 우리 집을 지킬 수 있어요. 아들이 아니어도 저도 할 수 있어요. 어머니는 눈물을 훔치며 고개를 끄덕였다. 아버지는 침묵 속에서 담배를 꺼냈다. 큰아버지들은 서로 눈치를 보며
말을 삼켰다. 마당에선 바람이 불어왔고 내 작은 목소리는 멀리 퍼졌다. 나는 우리 집 딸이에요. 절대 남의 집 사람이 아니에요. 할머니의 눈가에 눈물이 맺혔다. 그러나 할아버지의 고집은 쉽게 꺾이지 않았다. 마루 위는 여전히 싸늘했다. 내가 던진 말들이 공기 속에 아직도 남아 울리고 있었다. 할아버지는 방으로 들어가 문을 세차게 닫았다. 그 소리가 온 집안을 울렸다. 어머니는 나를 끌어안고 속삭였다. 얘야, 왜 그런 말을 했니? 내가 얼마나 무서웠는지 아니? 그러나 나는 고개를 저었다. 엄마, 난 잘못한 게 없어요. 나도 이 집 자식인데 왜 안 돼요? 어머니는 말을 잇지 못했다. 눈물이 그녀의 뺨을 타고 흘렀다. 아버지는 마루 끝에 앉아 담배만 연신 피워댔다. 그의 눈빛은 흔들렸지만 입술은 굳게 다물려 있었다. 할머니는 내 손을 꼭 잡았다. 얘야, 내가 옳다. 하지만 세상은 고집불통이다. 그 고집에 부딪히면 너만 다친다. 나는 울음을 참으며 대답했다. 할머니, 난 틀리지 않았어요. 아들이어야만 한다는 말은 싫어요. 할머니는 떨리는 손길로 내 머리를 쓰다듬었다. 그래, 내가 옳다. 언젠가 이 집안도 깨닫게 될 거다. 그날 이후 집안은 달라졌다. 할아버지의 눈빛은 더 매서워졌다. 나를 볼 때마다 얼굴을 돌렸다. 큰어머니들은 나를 안쓰럽게 보면서도 뒤에서는 한숨을 쉬곤 했다. 애가 똑똑하긴 한데 괜히 더 힘들어지는 거 아냐? 아버지는 침묵을 지켰다. 밤마다 술잔에 기댔고 그 술기운이 더 깊어질수록 나를 보는 눈빛은 더 애잔해졌다. 내 딸 미안하다. 그 한마디가 새벽마다 들렸다. 나는 어린 나이였지만 알았다. 아버지도 괴로운 싸움 속에 있었다는 걸. 아버지의 어깨는 늘 무겁고 그 무게는 나로 인해 더 커졌다. 어머니는 부엌에서 허리를 굽혔다. 쌀을 씻으며 중얼거렸다. 아들이든 딸이든 똑같은 자식인데 그 목소리는 늘 슬펐다. 나는 그 소리를 들으며 속으로 다짐했다. 언젠가 내가 증명할 거야. 딸도 집안을 잇는다는 걸. 그러나 현실은 달랐다. 사촌들과 놀 때조차 나는 늘 다르게 불렸다. 너는 집안대 못 잇는 딸. 넌 결국 시집 가야지. 그 말이 가슴에 비수처럼 꽂혔다. 나는 울지 않았다. 대신 이를 악물었다. 밤하늘 별빛을 바라보며 속으로 수없이 외쳤다. 나는 남의 집 사람이 아니야. 나는 이 집 자식이야. 그 외침은 바람에 흩어졌지만 내 가슴 속엔 굳건히 새겨졌다. 할아버지와 맞섰던 그날 이후 집안의 공기는 더욱 차가워졌다. 마루 끝에 앉아있는 할아버지는 내가 다가가면 시선을 피했다. 그 눈길은 돌처럼 무거웠다. 어머니는 나를 꼭 안으며 속삭였다. 얘야, 오늘은 밖에 나가지 마라. 할아버지가 화가 크시다. 나는 고개를 끄덕였지만 속으로는 울분이 치밀었다. 내가 잘못한 게 없는데 왜 내가 숨어야 하는 걸까? 아버지는 말수가 더 적어졌다. 밤마다 술에 기댔고 담배 연기가 방 안을 메웠다. 그는 가끔 내 머리를 쓰다듬으며 말했다. 넌 내 전부다. 하지만 그 뒤는 늘 삼켜버렸다. 나는 그 말의 끝을 알 것 같았다. 딸이라서, 아들이 아니라서. 사촌들과 함께 뛰놀 때에도 차별은 나를 따라다녔다. 너는 결국 시집갈 몸이지. 집안대는 못 잇는다. 나는 씩씩하게 대꾸했다. 내가 아들이 아니어도 우리 집을 지킬 수 있어. 그러나 그 순간 웃음소리가 터졌다. 내가? 말도 안 돼. 나는 달려가 울음을 참았다. 할머니의 품에 파고들며 말했다. 할머니, 난 왜 안 되는 거예요? 할머니는 눈물을 글썽이며 대답했다. 얘야, 넌 된다. 반드시 된다. 세상은 내 말을 웃지만 언젠간 내가 진실을 보여줄 거다. 그 말은 내 어린 가슴에 불을 지폈다. 나는 다짐했다. 언젠가 내가 증명할 거야. 딸도 집안을 잇는다는 걸.
밤하늘 별빛을 바라보며 나는 속으로 수없이 외쳤다. 나는 이 집안의 자식이다. 아들이 아니어도 내 길을 걷겠다. 나는 중학교에 들어섰다. 교복 치맛자락은 무겁게 느껴졌고 새 운동화는 흙길을 금세 덮었다. 학교에선 성적이 좋았다. 담임선생님은 내 공책을 들고 말했다. 얘는 참 꼼꼼하고 야무지다. 앞으로 크게 될 아이다. 아이들이 박수를 치며 웃었다. 그러나 내 마음은 무겁기만 했다. 집에 돌아오면 칭찬은 사라졌다. 마루 끝에서 할아버지의 목소리가 번개처럼 떨어졌다. 성적이 무슨 소용이냐. 아들 하나 낳는 게 천금이다. 딸이 아무리 잘해도 대는 못 잇는다. 나는 손에 쥔 교과서를 더 세게 움켜쥐었다. 할아버지, 저도 할 수 있어요. 그러나 목소리는 작게 떨렸다. 아버지는 방 안에서 침묵했다. 담배 연기는 천장에 가득 고였다. 어머니는 부엌에서 숟가락을 쥐고 눈물을 훔쳤다. 할머니만이 날 꼭 껴안았다. 얘야, 내가 집안의 희망이다. 딸이라고 무시하는 건 헛된 고집이다. 그러나 할아버지의 눈빛은 언제나 벽처럼 단단했다. 아들은 집안을 잇는다. 딸은 언젠가 남의 집 사람이 된다. 그 말은 내 귓속에 쇳덩이처럼 박혔다. 나는 밤마다 교과서를 펼쳐놓고 불빛 아래에서 다짐했다. 내가 반드시 증명하겠다. 딸도 집안을 잇는다는 걸. 그러나 현실은 고됐다. 명절이면 친척들이 몰려와 나를 향해 웃으며 말했다. 예쁘긴 하지, 똑똑하긴 하지. 하지만 대를 잇는 건 아들이지. 나는 그 말에 웃는 척했지만 밤이면 베개를 적셨다. 아버지의 한숨 소리, 어머니의 울음소리가 겹쳐졌다. 어느 날 큰아버지가 술김에 말했다. 막내가 아들을 못 낳으니 집안이 시끄럽구만. 그 말에 아버지의 얼굴이 굳어졌다. 아버지는 잔을 내려놓으며 대꾸했다. 내 자식은 내 자식이다. 딸이라도 내 피가 흐른다. 그러나 그 목소리는 떨렸다. 술잔 속에 담긴 건 분노와 두려움, 그리고 자책이었다. 나는 그 자리에 앉아 온몸이 뜨거워졌다. 아버지, 제가 잘할게요. 제가 집안을 지킬게요. 순간 모두가 나를 바라봤다. 큰어머니는 허리를 두드리며 웃었다. 딸이 기특하네. 말은 예쁘게 하네. 하지만 세상은 그렇게 안 돼. 그 말은 칼처럼 내 마음을 베었다. 그러나 내 안의 불은 꺼지지 않았다. 나는 별빛 아래서 혼잣말을 했다. 나는 우리 집 자식이다. 아들이 아니어도 내 길을 걷겠다. 여름 장마가 끝나고 마을에 매미 소리가 가득했다. 나는 중학생이 되어 학교에서 돌아오던 길, 손에 상장을 들고 있었다. 전교 1등 우등상, 굵은 글씨가 눈부셨다. 심장이 뛰었다. 이번엔 할아버지가 인정해 주실까? 마루에 앉은 할아버지 앞에 나는 상장을 내밀었다. 할아버지, 저 상 받았어요. 잠시 눈빛이 머물렀다. 그러나 곧 담배 연기 속에 그 시선은 사라졌다. 딸이 상 받는 게 무슨 소용이냐. 집안을 잇는 건 아들뿐이다. 가슴이 철렁 내려앉았다. 나는 떨리는 목소리로 말했다. 저도 집안을 잇고 싶어요. 공부도 하고 잘할 수 있어요. 그 순간 마루는 얼어붙었다. 큰어머니들은 눈을 피했고 아버지는 술잔을 움켜쥐었다. 할아버지의 지팡이가 세차게 바닥을 울렸다. 감히 내 앞에서 또 말대꾸냐. 딸은 결국 남의 집 사람이다. 나는 울음을 삼키며 맞섰다. 저는 남의 집 사람이 아니에요. 저는 우리 집 딸이에요. 방 안에서 어머니의 울음소리가 작게 흘러나왔다. 제발 그만하세요. 할머니가 급히 달려와 내 어깨를 감싸 안았다. 얘야, 참아라. 내 말이 옳아도 지금은 벽에 부딪히는 거다. 그러나 나는 물러서지 않았다. 할아버지, 왜 딸은 안 되나요? 저도 할 수 있는데 왜 안 되나요? 마루 끝의 공기는 무겁게 눌렸다. 사촌 형제들도 숨을 죽였다. 할아버지는 얼굴이 붉어졌다. 이래서 내가 아들을 원한 거다. 딸이 감히 어른 앞에서 대든다니.
그의 말은 번개처럼 떨어졌다. 나는 온몸이 떨렸지만 뒤로 물러서지 않았다. 아들이 아니어도 저는 이 집을 지킬 거예요. 순간 큰아버지가 중얼거렸다. 애가 기특하긴 한데 괜히 더 큰 불을 지피는구나. 아버지는 침묵 끝에 일어섰다. 잔을 내려놓고 낮게 말했다. 아버지, 그만하십시오. 제 아이는 제 자식입니다. 딸이라도 제 피가 흐릅니다. 마루 위가 다시 술렁였다. 큰어머니들은 서로 눈빛을 나눴다. 할아버지는 분노로 떨며 외쳤다. 막내마저 나를 거역하느냐. 이 집안은 결국 무너질 것이다. 그 소리에 어머니는 방 안에서 문을 박차고 나왔다. 눈물로 젖은 얼굴이 마루의 어른들을 향했다. 제 아이는 복입니다. 아들이 아니어도 제 전부입니다. 이 아이를 부정하지 마세요. 순간 모든 이가 침묵했다. 그 울부짖음은 벼락 같았다. 나는 어머니 품으로 달려갔다. 그 따뜻한 품이 내 유일한 안식처였다. 마루 위는 여전히 적막했다. 누구도 먼저 입을 열지 못했다. 할아버지는 얼굴이 붉은 채 방 안으로 들어가 문을 닫았다. 문짝이 흔들리며 덜컥거렸다. 큰어머니들은 고개를 떨군 채 부엌으로 발걸음을 옮겼다. 수군거림이 뒤에서 흘러나왔다. 막내 집은 참 별일이 많다. 딸이라도 좋을 텐데 왜 저리 고집을 부리실까? 나는 어머니 품에서 눈물을 훔치고 있었다. 어머니의 옷자락이 젖어갔다. 아버지는 담배를 꺼내려다 손끝을 멈추고 깊은 숨을 내쉬었다. 그의 얼굴엔 고통과 자책이 뒤섞여 있었다. 내가 더 일찍 막았어야 했어. 애 앞에서 이런 소동이라니. 할머니는 손을 모으며 떨었다. 이제는 그만들 했으면. 아이 앞에서 무슨 꼴이냐. 저녁상이 차려졌지만 숟가락 소리는 들리지 않았다. 큰아버지들은 고개만 숙였고 큰어머니들은 눈치만 보았다. 할아버지는 끝내 나오지 않았다. 방 안에서 기침 소리만 울렸다. 나는 밥을 몇 숟갈 뜨다 말고 젓가락을 내려놓았다. 목이 메어 삼킬 수가 없었다. 아버지는 내 어깨를 두드리며 말했다. 괜찮다. 먹지 않아도 된다. 오늘은 다 힘들다. 그러나 그의 눈빛은 더 깊은 고통을 담고 있었다. 밤이 깊어지자 집은 고요해졌다. 나는 마루 끝에 앉아 별을 보았다. 별빛은 반짝였지만 내 마음은 무거웠다. 나는 우리 집 딸이야. 아들이 아니어도 내 길을 간다. 스스로 다짐했지만 눈물이 뺨을 타고 흘렀다. 그날 이후 집안은 달라졌다. 큰아버지들과의 대화에도 미묘한 긴장이 흐르기 시작했다. 막내가 아버지 뜻을 거슬렀다지. 그래도 자식은 자식인데 속삭임이 곳곳에서 터져 나왔다. 어머니는 더욱 굳세졌다. 아이인 나를 감싸 안으며 말했다. 넌 내 전부다. 아들이 아니어도 괜찮다. 나는 그 품에 안겨 눈을 감았다. 그러나 할아버지의 그림자는 여전히 집안을 들이우고 있었다. 그의 고집은 무너질 기미가 없었다. 지팡이 소리는 여전히 마루를 울리고 있었다. 폭풍 같은 날들이 지나가고 시간은 흘러 나는 고등학생이 되었다. 책가방은 더 무거워졌고 교과서엔 빼곡히 글씨가 채워졌다. 나는 매일 늦은 밤까지 공부에 매달렸다. 딸이라도 잘하면 된다. 어머니의 목소리가 귓가를 맴돌았다. 그 말은 내 심장을 지탱했다. 그러나 할아버지의 시선은 여전히 날카로웠다. 내가 시험지를 내밀면 그는 눈길조차 주지 않았다. 여자가 배워서 뭐하냐. 결국 시집가면 끝이다. 그 말은 날 깊이 베었다. 나는 이를 악물고 책장을 넘겼다. 내가 증명하겠다. 딸도 집안을 빛낼 수 있다는 걸. 학교에서도 선생님은 말했다. 넌 참 성실하다. 앞으로 큰일을 할 수 있겠다. 그 칭찬은 나를 더 다잡았다. 하지만 집안에선 늘 벽이었다. 큰아버지들은 술잔을 기울이며 이야기했다. 막내가 아들을 못 낳으니 가문의 무게가 다 흔들린다. 나는 그 말을 들으며 방 안에서 펜을 더 세게 잡았다. 내가 아들은 아니지만
내가 우리 집의 길이 될 거야. 어느 날 마을 장터에서 친구의 어머니가 내게 말했다. 얘는 똑똑해서 장하다. 아들이었으면 얼마나 좋았을까. 그 웃음 속에 칼날이 있었다. 나는 억지로 웃었지만 집에 돌아와 눈물을 삼켰다. 할머니는 내 등을 토닥이며 말했다. 얘야, 넌 딸이면서도 아들보다 더 강하다. 내가 이 집안의 진짜 희망이다. 나는 그 말에 다시 다짐했다. 언젠가 내가 보여주겠다. 딸이 아들보다 못하지 않다는 걸. 그날 밤 아버지가 내 방문을 열었다. 술 기운이 도는 얼굴로 잠시 날 바라보다가 말했다. 내가 자랑스럽다. 아버지가 너한테 미안하다. 나는 그 눈빛에서 무거운 짐을 읽을 수 있었다. 그 짐은 나를 향해 있었지만 이제는 내가 받아들일 준비가 됐다. 나는 고등학교를 졸업했다. 손에는 졸업장이 들려 있었고 앞으로의 길이 눈앞에 펼쳐졌다. 친구들은 대학에 간다며 들뜬 목소리를 내뱉었지만 내 마음은 무거웠다. 집으로 돌아오자 마루 끝에 앉은 할아버지가 기침을 하며 물었다. 대학은 꼭 가야 하느냐? 나는 용기 내어 대답했다. 네, 공부를 더 하고 싶습니다. 제가 이 집안을 일으켜 세우고 싶어요. 할아버지의 얼굴이 굳어졌다. 딸이 무슨 공부냐? 시집갈 준비나 해라. 그게 내 몫이다. 나는 떨리는 손으로 졸업장을 더 세게 움켜쥐었다. 저도 할 수 있습니다. 아들이 아니어도 할 수 있어요. 마루는 적막해졌다. 큰어머니들이 서로 눈짓을 나누었다. 얘는 참 똑똑한데. 세상은 그렇게 안 돌아가. 아버지는 술잔을 들어 올렸다. 그의 눈빛은 흔들렸지만 끝내 입을 닫고 있었다. 어머니가 나서서 말했다. 저 아이는 제 자식입니다. 딸이라도 공부할 권리가 있습니다. 그러나 할아버지는 지팡이를 탁 치며 외쳤다. 내 눈에 흙이 들어가기 전엔 딸이 대를 잇는다는 소리는 절대 듣지 않겠다. 그 말은 번개처럼 가슴을 갈랐다. 나는 방으로 들어와 문을 닫았다. 눈물이 쏟아졌지만 그 눈물 속에서 결심이 피어났다. 나는 포기하지 않을 거야. 딸이라도 이 집안을 일으킬 거야. 그날 밤 할머니가 찾아왔다. 흰 머리를 넘기며 내 손을 꼭 잡았다. 얘야, 넌 반드시 길을 낼 거다. 고집은 오래가도 진실은 결국 이긴다. 나는 할머니의 손길에 뜨거운 힘을 얻었다. 그래, 나는 꺾이지 않는다. 내가 이 집의 길을 바꾼다. 나는 20살이 되었다. 세상은 나를 성인이라 불렀다. 마을 사람들의 시선도 달라졌다. 이제는 시집갈 나이지. 그들의 말은 가볍게 뱉어졌지만 내 마음은 무겁게 가라앉았다. 나는 공부를 이어가고 싶었다. 책 속에서 길을 찾고 싶었다. 내가 배운 지식으로 우리 집안을 바꾸고 싶었다. 그러나 할아버지의 목소리는 여전히 벽처럼 가로막았다. 딸은 결국 남의 집 사람이다. 배워서 뭐 하겠느냐. 나는 용기 내어 대꾸했다. 할아버지, 저는 달라요. 남의 집 사람이 되지 않겠어요. 우리 집 자식으로 남겠어요. 큰아버지들이 술잔을 내려놓으며 헛기침을 했다. 말은 예쁘게 하는데 세상은 그렇게 안 돌아간다. 어머니는 눈가에 눈물을 머금고 내 손을 꼭 잡았다. 내가 하고 싶은 대로 해라. 엄마는 끝까지 내 편이다. 아버지는 술에 취한 얼굴로 한동안 나를 바라보다가 작게 중얼거렸다. 내가 막아주지 못해 미안하다. 그래도 내가 자랑스럽다. 나는 그 눈빛에서 흔들리는 사랑을 보았다. 아버지의 마음은 고집과 죄책감, 그리고 나를 향한 자랑이 뒤섞여 있었다. 나는 도전을 결심했다. 장터에 작은 가판을 차려 책을 팔고 글을 읽어주기 시작했다. 사람들은 처음엔 비웃었다. 여자가 무슨 책 장사를 하냐. 시집도 안 가고 별짓을 다 하네. 그러나 아이들은 내 곁에 모였다. 나는 그를 가르쳐 주었다. 그들의 눈빛이 반짝였다. 누나, 글자가 보여요. 그 순간 나는 알았다. 내 길은 여기서 시작된다는 걸.
아들이 아니어도 나는 집안을 빛낼 수 있다는 걸. 소문은 마을을 돌았다. 막내 집딸이 책을 가르친다지. 비웃음 속에도 존경이 섞였다. 할머니는 흐뭇한 미소를 지었다. 얘야, 내가 길을 내고 있다. 아무도 못한 길을. 할아버지는 여전히 고집스러웠다. 그러나 방 안에서 나를 바라보는 눈빛엔 묘한 흔들림이 스쳤다. 나는 속으로 다짐했다. 이제 시작이야. 딸이라도 집안을 바꿀 수 있어. 나는 장터의 작은 가판을 점점 더 크게 꾸려갔다. 사람들은 호기심에 다가왔고 어린아이들은 글을 배우러 모였다. 누나, 글자를 읽을 수 있어요. 아이들의 눈빛은 반짝였다. 나는 그 웃음을 보며 더 큰 힘을 얻었다. 그러나 마을 어른들의 말은 여전히 날카롭게 흘렀다. 여자가 공부를 가르쳐? 집안일은 누가 하냐? 나는 그 말에 웃어 보였지만 속은 시린 겨울 같았다. 밤마다 램프 불빛 아래 책을 펼치며 다짐했다. 나는 꺾이지 않는다. 내 길은 여기 있다. 어머니는 매일 도시락을 싸며 내 옆에 앉아 속삭였다. 얘야, 내가 자랑스럽다. 아들이 아니어도 괜찮다. 아버지는 말없이 나를 바라보다 술잔을 내려놓고 중얼거렸다. 딸인데도 아니, 딸이라서 더 저렇게 강한 건가. 할머니는 늘 마루 끝에서 기도하듯 손을 모았다. 이 애가 길을 낼 것이다. 이 집안의 진짜 대를 이을 것이다. 그러나 할아버지의 고집은 쉽게 무너지지 않았다. 책 팔고 글 가르쳐서 대를 잇는단 말은 하지 마라. 아들은 아들로만 있는 법이다. 그의 말은 번개 같았지만 나는 더는 물러서지 않았다. 할아버지, 저는 아들이 아니어도 이 집안의 자식입니다. 제 피와 땀으로 길을 잇겠습니다. 방 안은 정적에 잠겼다. 큰아버지들은 입술을 깨물었고 큰어머니들은 서로 눈치를 보았다. 나는 등을 곧게 세웠다. 저를 믿지 않으셔도 괜찮습니다. 저는 이미 제 길을 걷고 있으니까요. 마루 위 공기는 여전히 무거웠다. 할아버지의 눈빛은 차갑고 큰아버지들은 침묵을 삼켰다. 나는 고개를 들고 말했다. 저는 제 길을 가겠습니다. 아들이 아니어도 제 집을 잇겠습니다. 순간 정적이 흘렀다. 할머니가 내 손을 꼭 잡았다. 얘야, 내가 맞다. 내가 이 집안의 희망이다. 어머니의 눈물이 번져갔다. 내 딸, 미안하다. 하지만 너를 끝까지 지키겠다. 아버지는 술잔을 내려놓고 길게 한숨을 내쉬었다. 딸이라도 내 자식이다. 나는 더는 부끄럽지 않다. 방 안에 숨어있던 목소리들이 조금씩 문을 열고 흘러나왔다. 큰어머니가 중얼거렸다. 딸이라도 잘하면 되지 않겠나? 큰아버지는 눈을 감고 고개를 끄덕였다. 할아버지는 지팡이를 움켜쥔 채 한참을 말이 없었다. 그의 어깨가 처음으로 작게 떨리고 있었다. 나는 그 모습을 바라보며 속으로 다짐했다. 이 싸움은 끝나지 않았다. 하지만 길은 내가 열겠다. 마당 바람이 지나가며 긴장을 쓸어갔다. 별빛이 내려앉은 하늘 아래 나는 처음으로 숨을 크게 들이켰다. 밤은 깊었고 집안은 고요했다. 나는 마루 끝에 앉아 별을 올려다봤다. 별빛은 여전히 반짝였지만 내 마음은 긴 싸움의 끝을 향해 있었다. 할머니는 내 옆에 앉아 손을 잡았다. 얘야, 수고 많았다. 너는 벌써 대를 이은 거다. 아들이 아니라도 괜찮다. 어머니는 방 안에서 조용히 내 책을 정리해 주었다. 그 손길에 묻은 사랑이 나를 지탱하는 힘이 되었다. 아버지는 더 이상 침묵하지 않았다. 내가 부끄럽지 않다. 내가 자랑스러운 건 내가 딸이라는 거다. 그 목소리는 처음으로 떨리지 않았다. 큰아버지들도 달라졌다. 예전 같으면 비웃었을 말들을 조심스레 삼켰다. 딸이라도 괜찮지 않겠나. 그들의 눈빛에 작은 인정이 스쳤다. 그리고 할아버지, 그의 고집은 여전히 단단했지만 눈빛은 예전과 달랐다. 그 눈빛 속엔 분노보다 조금의 흔들림, 그리고 알 수 없는 체념이 있었다.
나는 그 앞에 다가가 말했다. 할아버지, 전 아들이 아닙니다. 하지만 저는 이 집안의 자식입니다. 제 삶으로 증명하겠습니다. 할아버지는 아무 말도 하지 않았다. 지팡이를 움켜쥔 손이 떨렸다. 그리고 아주 작게, 아무도 들을 수 없는 목소리로 한마디가 흘러나왔다. 딸이라도 내 핏줄이지. 그 말은 바람처럼 스쳐 지나갔지만 내 가슴 속엔 깊이 새겨졌다. 나는 눈을 감고 다짐했다. 나는 이 집안의 대를 잇는다. 딸이라도 반드시 길을 잇는다. 별빛 아래 바람은 고요히 불었다. 긴 고집의 세월은 조금씩 무너지고 새로운 세대의 길이 열리고 있었다. 새벽이 밝아왔다. 마당 위로 안개가 피어오르고 달구름 소리가 고요를 깨뜨렸다. 나는 집안 마루에 홀로 앉아 하늘을 바라보았다. 긴 싸움이 지나간 자리, 가슴 속엔 새로운 길이 열려 있었다. 나는 아들이 아니다. 하지만 나는 이 집안의 자식이다. 내가 걷는 길로 증명하겠다. 내 다짐은 바람을 타고 지붕 위로 흘러갔다. 어머니는 내 곁에 와 앉아 미소를 지었다. 얘야, 넌 이미 잘하고 있다. 넌 내 자랑이다. 아버지는 무거운 어깨를 펴며 말했다. 나는 이제 부끄럽지 않다. 내 딸이 내 대다. 할머니는 눈을 감고 기도했다. 이 아이가 집안을 지킨다. 하늘이여, 이 아이를 지켜주소서. 그리고 방 안에서 들려온 할아버지의 낮은 기침 소리. 그 뒤에 이어진 말은 짧았다. 내가 오를지도 모르지. 나는 눈을 감았다. 눈물이 맺혔지만 그 눈물은 슬픔이 아니라 희망이었다. 이제 나는 안다. 대를 잇는 건 아들의 이름이 아니라 피와 마음을 지키는 의지라는 걸. 이 이야기는 1987년 경상북도 시골 마을에서 한 가족이 고집과 싸우며 배운 교훈을 담고 있다. 고집은 강했지만 그보다 더 강한 건 사랑과 책임이었다. 나는 딸로 태어났지만 나는 우리 집의 대를 이었다. 그리고 앞으로도 이어갈 것이다. 오늘의 선택이 내일의 노후를 만듭니다. 구독으로 다음 이야기도 함께 하세요.